শেহরাজা, ইস, আমার জামাইটাও যদি এই ভাইয়াটার মতো হতো, সবকিছু করতে পারতাম জামাইয়ের জন্য, নিজের শখগুলো আজকে মাটি। আলহামদুলিল্লাহ বইন, ঠিক হইয়ো। আসলে আঁইও চাই ফ্রতিটা মাইয়াফুয়া যেন আঁর হাজব্যান্ডর মতো supporting life partner পাই। কারণ আঁরার বিয়ের ফরে লাইফর মইধ্যে এরে যে আঁরার জামাই ইবে হত বড় জিনিস, হত বড় নিয়ামত, আসলে ইবে ভাষায় প্রকাশ গরনর মতো ন। বিয়ের আগর লাইফ তো আগর মতোই, কিন্তু বিয়ের ফর অইলো দে জামাই ইবে বউত বড় কিছু উগ্গো মাইয়াফুয়ার লাই। তো যদি উগ্গো সাপোর্টিং জামাই অয়, তইলে তো তার লাইফ ইয়ান স্বর্গ হইতে স্বর্গ। কিন্তু জামাই হারাফ ফরে বেশিরভাগ মাইয়াফুয়া অক্কলে কিন্তু হোয়ালর মইধ্যে এরে ভালো জামাই ন জুটে, কিন্তু যারা জুটে আর কি, তারা শতর মইধ্যে এরে আঁই হইয়ুম দে, মানে একজন লাকি পারসন আর কি। আলহামদুলিল্লাহ, এই লাকি পারসনত আঁই একজন, ইয়ানর লাই আল্লাহর হাছে কুটি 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 শুকরিয়া গরি, আঁই এইল্লা উগ্গো সাপোর্টিং হাজব্যান্ড পাই। আঁর হাজব্যান্ড আঁরে যে হতটা সাপোর্ট গরে সব সময়, মানে আঁর ফাশে তাহে দে ইয়ানর লাই আঁত্তে বেশি ভালো লাগে। কারণ দুনিয়াত বেয়াগ্গিন বিসর্জন একমাত্র হাজব্যান্ডর হারনে। ইবে যদি এরে অনর সাপোর্টিং হাজব্যান্ড অয়, ইবের লাই বুলি এরে দুনিয়ার বেয়াগ্গিন বাদ দিত ফাইজ্জুম। ফ্রতিটা মাইয়াফুয়াই ফারিবো, কারণ এহন ধরন আঁর বিয়ের আজি এত বছর, আঁত্তে বাইচ্চা নুঅর, বউত জনে বউত রহম ন হন না, আঁর জামাইরেও হর, আঁরেও হর, মানে তোরাত্তে বাইচ্চা কাইচ্চা নুঅর, তোরা এক্কত্তর একা, সেপারেট অই যা, এই অই যা, সেই অই যা, তো বেয়াগ্গুনে হর। তো আঁত্তে বাইচ্চা নুঅর, আঁর হাজব্যান্ড আঁরে যে ফরিমাণ সাপোর্ট গরের, আঁই কি বাইচ্চার লাই অইলো দে আঁর হাজব্যান্ডরে আঁই ছাড়ি দিম না? হনোদিনও ন। তো same to same আঁর হাজব্যান্ডরও একই হতা। হয়তো আঁর হাজব্যান্ড আঁর মইধ্যে এরে কিছু দেইক্কে, যার হারনে মানুষর হতার ফাত্তা ন দে। তো আঁর হাজব্যান্ডরেও মানুষে ন হয় না, বউত্তে বাইচ্চা নুঅর, ছাড়ি দে। তো আঁরা দুইজন দুইজনর লাই ঠিক আছি দে, আজি এত বছরত বাইচ্চা কাইচ্চা নুঅর দেও, কিন্তু আঁরা একজন আরেকজনরে হনোদিনও ন ছাড়ি, কিন্তু যথেষ্ট একজন আরেকজনরে সাপোর্ট গরি, সাহস দি যে আঁরার বাইচ্চা নুঅর ইয়েন লইয়েরে আঁরা বইয়েরে হতা হই, আঁরার মন মানসিকতা, আঁরার বন্ডিং ইবে ইল্লা আছে বিধায় আজি এত দূর আঁরা আলহামদুলিল্লাহ। যাক, আঁই আঁর মত অইলো দে, উগ্গো হাজব্যান্ড যদি এরে ভালো অয়, দুনিয়ার বেয়াগ্গিন ওই হাজব্যান্ডর লাই বিসর্জন দিলেও আঁই মনে গরি হম অইবো, কারণ উগ্গো মাইয়াফুয়া মানে জামাইর ফ্যামিলিত আইয়ে দে হাজব্যান্ড ইবের উদ্দেশ্যে, হাজব্যান্ড ইবের আশায় আইয়ে। তো ইবে যদি এরে ওরে সাপোর্ট ন গরে তইলে ওর জীবন ইয়ান তো নরকত্তুনও হারাফ অই যাইগো। হাজার ওর গুষ্টি বেয়াগ্গুন জ্বালাইলো, ওর হাজব্যান্ড যদি এরে ওর ফাশে তাহে তইলে বেয়াগ্গুনর জ্বালা যন্ত্রণা বেয়াগ্গিন সইজ্য গরন যায়। আর বাইচ্চা কাইচ্চার ক্ষেত্রে বাইচ্চা কাইচ্চা নুঅক গুয়া না, আঁরা তো ভালা আছি। তো আঁরা ভালা তাহিলেই অইয়ে। আর দুইজন হাজব্যান্ড ওয়াইফ ভালা তাহিলে আল্লায়ও খুশি, তো আল্লাহ খুশি অইলে বাইচ্চা দিতে হতক্ষণ। কিন্তু বাইচ্চার হারনে যে একজন আরেকজনরে ছাড়ি দিয়ুম, একজন আরেকজনর লাই মানে ইয়া গইজ্জুম, ইয়েন কিন্তু ন। কারণ আল্লাহর দান, আল্লায় যেঁত্তে মনে হয় এঁত্তে দিবো। তো এক্কান জিনিস ফাইবার আশায় আরেক্কানরে ত্যাগ গরন, ইয়েন ঠিক ন। কারণ যেবে আছে ইবের মায়া অইলো দে বড়। তো ইবেরে লইয়েরে তাহন ইয়েনই বেটার আঁই মনে গরি। যাক, আঁই দোয়া গরি যেন আঁর মতো বেয়াগ মাইয়াফুয়াই উগ্গো সাপোর্টিং হাজব্যান্ড পাই, দোয়া গরি আর কি। আঁই সব সময় হই, আঁর হাজব্যান্ডরেও হই, আঁই হইদি, মানে প্রত্যেক মাইয়াফুয়াই চায় দে মানে উগ্গো সাপোর্টিং হাজব্যান্ড, যে তার প্রতি ফদে ফদে তারে মানে সাহায্য গরিবো, হেল্প গরিবো, সাহস দিবো। যাক, আলহামদুলিল্লাহ, এই ক্ষেত্রে আঁই যথেষ্ট ভালো আছি অনরার দোয়ায়। আঁই চাই অনরাও যেন আঁর হাজব্যান্ডর মতো হাজব্যান্ড ফন, ইয়েন আঁই সব সময় দোয়া গরি, কারণ উগ্গো হাজব্যান্ড উগ্গো মাইয়াফুয়ার লাইফর মইধ্যে এরে বউত বড় কিছু, বউত বড় নিয়ামত, আল্লাহর দিয়া শ্রেষ্ঠ নিয়ামত, উগ্গো সাপোর্টিং, উগ্গো লাভিং, উগ্গো কেয়ারিং হাজব্যান্ড। তো আলহামদুলিল্লাহ, এই ক্ষেত্রে আঁই যথেষ্ট লাকি অনরার দোয়ায়। দোয়া গরিবেন আঁরার লাই। Thank you.